హాయ్ ఫ్రెండ్స్, మన ఫోన్ ఎవరైనా ముట్టినా గట్ట అలారం సౌండ్ రావాలంటే ప్లే స్టోర్లోని యాంటీ థీమ్ అలారం అని ఉంటుంది ఫ్రెండ్స్. నేను డిస్క్రిప్షన్లో ఇస్తాను, అది ఓపెన్ చేయండి, డౌన్లోడ్ చేసుకొని దీంట్లోని ఇక్కడ చూసే మోషన్ రిజిస్ట్రేషన్ అలారం అని ఉంది కదా ఫ్రెండ్స్, దీని మీద క్లిక్ చేయండి, యాక్టివేట్ చేసుకోండి ఫ్రెండ్స్. యాక్టివేట్ అయిన తర్వాత ఫర్ సపోజ్ మీరు ఎవరైనా ఫోన్ ముట్టినా గట్ట చేసుకోవచ్చు అనమాట. మీరు ఒక లాక్ అయితే పెట్టుకోవాలన్నమాట. అది నేను డౌన్లోడ్ చేసింది కాబట్టి నేను చూపించలేదు. ఓకే ఫ్రెండ్స్, సీ యూ